މި ޕްރޮގްރާމް ފަށާނީ މި ސިލްސިލާގެ ކުރީގެ ޕްރޮގްރާމް ނިންމާލިއިރު ވާހަކަ ގޮސް އޮތް ހިސާބުން. ކޮންމެއަކަސް، އަދި އަހުލު ކިތާބީންގެ ފަރާތުން ވެސް ނަޤަލު ކުރެވިފައިވާ ރިވާޔަތްތައް ވޭ މިކަމާ ބެހޭ ގޮތުން. އެމީހުންގެ ބައެއް ރިވާޔަތްތަކުން އެނގޭ ގޮތުގަ އިބްރާހީމްގެފާނު، އެކަލޭގެފާނު ބާބިލުން ނިކުމެވަޑައިގަތީ، އެކަލޭގެފާނާ، އެކަލޭގެފާނުގެ ބައްޕާފުޅާ، އެކަލޭގެފާނުގެ އަޚްގެ ދަރިކަލުން ލޫޠުގެފާނާ، ބޭބެ ނާޙޫރާ އަދި އަނބިކަނބަލުން ސާރާ، އެކަލޭގެފާނުގެ ބޭބެގެ އަނބިކަނބަލުން މަލިކާއާ މި އެންމެ ބޭކަލުން ވަޑައިގެންނެވި ކަމަށް މި އިސްރާއީލީ ރިވާޔަތްތަކުން އެބަ އެނގޭ. ދެން މި ބޭކަލުން މަޑުކުރެއްވި ތަނެއް ކަމަށް މި އިސްރާއީލީ ރިވާޔަތްތަކުގަ މި އޮންނަނީ ޙިރާން. އެއީ އަދި އެތާގަ އިބްރާހީމްގެފާނުގެ ބައްޕާފުޅު އަވަހާރަވި ކަމަށް ވެސް އެ ރިވާޔަތްތަކުން އެނގޭ. އާދެ، މި ޕްރޮގްރާމްގެ ހަގީގީ ބޭނުމަކީ ވެސް މި ބާވަތުގެ ކަންކަމާ މެދު ޢިލްމުވެރިންގެ މެދުގަ ހުރި އިޚްތިލާފްތަކާ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންގެ އެހުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުން. ދެން އައްޝައިޚް އިބްރާހީމް އަޙްމަދު. އާދެ، މާތްވެގެންވާ އިސްލާމް ދީނުގަ ހުކުރު ދުވަހަށް ވަރަށް ޚާއްޞަ މަޤާމާ ދަރަޖައެއް ދީފައިވޭ. ހަފްތާގެ ދުވަސްތަކުގެ ތެރެއިން އެ ދުވަހަކަށް އިރުއެރި އެންމެ މާތް ދުވަހަކީ ހުކުރު ދުވަސް ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވޭ. عن أبي هريرة رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: خير يوم طلعت عليه الشمس يوم الجمعة، فيه خلق الله آدم وفيه أدخل الجنة وفيه أخرج منها. رواه مسلم، أبو داود والترمذي والنسائي. މާނައީ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވިއޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، އެ ދުވަހަކަށް އިރުއެރި އެންމެ މާތް ދުވަހަކީ ހުކުރު ދުވަހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމްގެފާނު ހެއްދެވީ ހުކުރު ދުވަހުއޭ. އަދި އާދަމްގެފާނު ސުވަރުގެއަށް ވެއްދެވުނީވެސް، އަދި ސުވަރުގެއިން ނެރެވުނީވެސް ހުކުރު ދުވަހުގައޭ. އާދެ، ހުކުރު ދުވަހު ހުކުރު ނަމާދުގެ ކުރިން ޚުޠުބާ ނުކިޔާފިނަމަ، ހުކުރު ނަމާދު ޞައްޙަވާނެތޯ ނުވަތަ ނޫންތޯ، މި މައްސަލާގަ ޢިލްމުވެރިން ދެގޮތަކަށް ވިދާޅުވެފައިވޭ. އެއްބަޔަކު ވިދާޅުވަނީ ހުކުރު ނަމާދުގެ ޚުޠުބާއަކީ ކޮންމެހެން ވެސް ކިޔަން ޖެހޭނެ އެއްޗެއް ކަމުގަ. ޚުޠުބާ ނުކިޔާފިނަމަ ހުކުރު ނަމާދު ޞައްޙައެއް ނުވާނެ. އެގޮތަށް ވިދާޅުވެފައިވާ ޢިލްމުވެރިންގެ ތެރޭގަ ޢަޠާ، އިބްރާހީމް ނަޚަޢީ، ޤަތާދަތު، ޘައުރީ، އިސްޙާޤް ފަދަ ޢިލްމުވެރިން ހިމެނިވަޑައިގަންނަވާ. އަދި އަހްލުއްސުންނާ ވަލް ޖަމާޢަތުގެ ހަތަރު މަޒްހަބުގެ އިމާމްވެރި ބޭކަލުން ކަމުގައިވާ އިމާމް އަބޫ ޙަނީފާޔާ، އިމާމް މާލިކާ، އިމާމް ޝާފިޢީއާ އަދި އިމާމް އަޙްމަދު ހިމެނިވަޑައިގަންނަވާ. އެބޭކަލުން ދައްކަވާ ދަލީލުތަކުގެ ތެރޭގަ މާތް ﷲ ގެ ވަޙީ ބަސްފުޅު ކަމުގައިވާ فاسعوا إلى ذكر الله މި ބަސްފުޅު ހިމެނޭ. މި ބަސްފުޅުގަ މާތް ﷲ ހަނދުމަކުރުމުގެ މުރާދެއްކަމުގަ އެބޭކަލުން ދަލީލު ކުރައްވަނީ ހުކުރު ޚުޠުބާ ކަމުގަ. އަނެއް ދަލީލެއްކަމުގަ އެބޭކަލުން ދައްކަވާފަ ވަނީ ދުވަހަކުވެސް އެއްވެސް ހުކުރު ނަމާދެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޚުޠުބާ ދޫކޮށްލައްވާފަވާކަން ސާބިތު ނުވާ ކަމުގަ. އެއީ ހުއްދަ ކަމެއް ކަމުގަ ވާނަމަ އެންމެ ފަހަރަކު ނަމަވެސް އެކަން މި އުއްމަތަށް އަންގަވާ ދެއްވުމުގެ ގޮތުން އެކަލޭގެފާނު އެކަން ނުކުރައްވާ ދޫކޮށްލެއްވީސޭ އެބޭކަލުން އެ ވިދާޅުވަނީ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާއާ ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފައިވޭ، ހުކުރު ނަމާދު ދެ ރަކުޢަތަށް ކުރުކޮށްލެވުނީވެސް ޚުޠުބާއަށްޓަކައި. ޖަމީލް، އަޅުގަނޑަށް ހީވަނީ މި ޚުޠުބާގެ މުހިއްމުކަމުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މި ވާހަކައިން އެބަ ދޭހަވޭ ވަރަށް ބޮޑަށް. ޚުޠުބާއަކީ މި ހުކުރު ނަމާދުގަ ވަރަށް މުހިއްމު ކަމެކޭ. ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ ތެރޭގަ ހަފްތާއަކު އެއްފަހަރު ދީނުގެ ޙުކުމްތަކާ ކަންތައްތައް ހަނދާންކޮށް މުރާޖަޢާ ކުރުމަށްޓަކާ ލިބޭ ފުރުޞަތެއް ގޮތުގަ މިއޮންނަނީ ހުކުރު ދުވަހުގެ ހުކުރު ޚުޠުބާ. އެހެންވީމަ، އެ ޚުޠުބާގެ އަޑުއެހުން ވެސް އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ކަމެއްހެން. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް އިޝާރަތް ކުރެވިފަ އޮތީ އެ ވާހަކަތައް އަޅުގަނޑުމެން ކިޔާދިންއިރު މިސްކިތަށް ގޮސް، މިސްކިތަށް ވަނުމާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް އޮތީ ދެވިފަ. މިސްކިތަށް ޖަމާޢަތަށް ޙާޟިރުވުމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ ނިންމާފަ އޮތީ. އެހެންވީމަ، ދެން އަޅުގަނޑުމެން އެހާ ހިސާބުން ފަށަމާ ހިނގާށޭ. އަޅުގަނޑު ދަންނަވާނީ، މާތްވެގެންވާ އިސްލާމް ދީނުގަ މި ހުކުރު ދުވަސް މި ކަނޑައަޅުއްވާފަ މި ވަނީ ވަރަށް ޚާއްޞަ ބޭނުމަކަށްޓަކައި، އިނގޭތަ؟ މަޤްޞަދަކަށްޓަކައި. އެއީ ހަފްތާގެ އެއްދުވަހު ނަމަވެސް މީސްތަކުންނަށް ދީނީ ނަސޭހަތް ނޫނީ ވަޢުޡު އަޑުއިވޭ ކަމުގަ ވާނަމަ، ނުބައި ކަންތައްތަކަށް އަރައިގަތުން ކޮންމެސް ވަރަކަށް އެމީހާ ދުރުވެގެން ދާނެ. އިނގޭތޯ؟ އެއީ ދީނީ ނަސޭހަތް އަޑު ނީވޭ ކަމުގަ ވާނަމަ، އޭނާ ހަނދާނެއް ނުހުންނާނެ ތިމަންނަ މިވެނި ކަމަކާ ދުރުވާން ޖެހޭނެ ކަމެއް، ނޫނީ މިވެނި ކަމެއް ކުރަން ޖެހޭނެ ކަމެއް. ހަގީގަތުގަ ހުކުރު ދުވަހު ޚުޠުބާ އަޑުއަހާފި ކަމުގަ ވާނަމަ، އެ ހަފްތާ ތެރޭގަ މުންކަރާތްތަކާ ނުބައި ކަންތައްތަކަށް އަރައިގަތުމަށް މީހާ ފަސް ޖެހޭނެ. އެއީ ހަމަ އެއްވެސް ޝައްކެއް ހުރި ކަމެއް ނޫން. އެއީ މާތް ﷲ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ ވަނީ، وذكر فإن الذكرى تنفع المؤمنين. އެއީ ނަސޭހަތް ގިނަ ގިނަ މުއުމިނުންނަށް އަޑު އިއްވާށޭ، އެ ނަސޭހަތުން މުއުމިނުންނަށް ފައިދާ ކުރާނެ. ދެން އަޅުގަނޑު ބަލާލާނީ މިސްކިތަށް އަރާ އެންމެ ފުރަތަމަ މިސްކިތަށް ދާ މީހާ ކުރަން ޖެހެނީ ކޮން ކަމެއްތޯ. އެގޮތުން ބަލާއިރުގަ މިސްކިތުގެ ތަޙިއްޔަތު މަސްޖިދު ނޫނީ ތަޙިއްޔަތުގެ ދެ ރަކުޢަތް އެ ކުރުމަކީ އެއީ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ހަމަ ކުރަން ޖެހޭނެ ކަމެއް. ޖަމީލް، ތި ވިދާޅުވަނީ މިސްކިތަށް އަރާ ގޮތަށް މި ސުންނަތް ދެ ރަކުޢަތް ނަމާދެއް ކުރަން ޖެހޭ ވާހަކަ ދެއްތޯ؟ އެއީ ހަމަ މިސްކިތަށް ވަންނަ މީހާ އިށީނުމުގެ ކުރީގަ ކުރަން ޖެހޭ ދެ ރަކުޢަތެއް. އެ ދެ ރަކުޢަތް ކުރުމަށް އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަ. އިމާމް މީހާ ޚުތުބާ ކިޔަމުން ދާއިރުވެސް މިސްކިތަށް ވަންނަ މީހާ އިށީނުމުގެ ކުރީގަ އަވަސް ގޮތަކަށް ދެ ރަކުޢަތް ކުރުމަކީ މުސްތަޙައްބު ކަމެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފައެވެ. އިނގޭތޯ؟ އެގޮތަށް ވިދާޅުވާ ޢިލްމުވެރިންގެ ތެރޭގަ އަލްއިމާމު ޝާފިޢީ ރަޙިމަހުﷲ ތަޢާލާ، އަލްއިމާމު އަޙްމަދު ރަޙިމަހުﷲ ތަޢާލާ، އަލްއިމާމު އިބްނު ޙަޒްމް ރަޙިމަހުﷲ ތަޢާލާ ފަދަ ޢިލްމުވެރި ބޭކަލުން ހިމެނިވަޑައިގަންނަވާ. އިނގޭތޯ؟ އެބޭކަލުން ދައްކަވާ ދަލީލުތަކުގެ ތެރޭގަ އަލްއިމާމު ބުޚާރީ، އަލްއިމާމު މުސްލިމް ރަޙިމަހުމުﷲ ތަޢާލާ، ޖާބިރު ބުން ޢަބްދުﷲ އަރިހުން ރިވާކުރައްވާފައިވާ ޙަދީޘެއް އެބޭފުޅުން ދަލީލެއް ގޮތުގަ ދައްކަވާ. އެ ޙަދީޘުގަ މިއޮންނަނީ، عن جابر رضي الله عنه قال: جاء رجل والنبي صلى الله عليه وسلم يخطب الناس، فقال: صليت يا فلان؟ قال: لا. قال: قم فاركع، وفي رواية: فصل ركعتين. މި ޙަދީޘްފުޅުގެ މާނަޔަކީ، ޖާބިރު ބުން ޢަބްދުﷲ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މީސްތަކުންނަށް ޚުތުބާ ވިދާޅުވަން ހުންނަވަނިކޮށް، މީހަކު މިސްކިތަށް ވަނޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، އޭ މިވެނި މީހާއޭ، ކަލޭ ސުންނަތް ދެ ރަކުޢަތް ކުރިން ހެއްޔޭ؟ ދެން އެމީހާ ދެންނެވިއޭ ނޫނެކޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތެދުވެ ސުންނަތް އެ ދެ ރަކުޢަތް ކުރާށޭ. އެހެން ޖަމީލް، އަނެއް ތި ވިދާޅުވާ އެއްޗަކީ ވަރަށް ބޮޑަށް މި ބާރު އެޅިފައި އޮތް ކަމެކޭ މި ސުންނަތް ދެ ރަކުޢަތް ކުރުމަކީ. އެހެން އަޅުގަނޑުމެން ވެސް މި މިސްކިތަށް އަވަހަށް ގޮސް އެއްނުންތޯ؟ ދެ ރަކުޢަތް ކޮށްލުން އެއީ ވަރަށް މުހިއްމު ކަމެކޭ އަޅުގަނޑުމެންނަށްޓަކާވެސް. އާދެ، އެ ހަމަ އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި ދެންނެވި ޙަދީޘްފުޅުން ވެސް ހަމަ އިނގޭތާ ސަބަބަކީ ހުކުރު ޚުތުބާ ދެއްވަން ހުންނަވާފަ، ޚުތުބާ މެދު ކަނޑުއްވާލައްވާފަ، ކީރިތި ރަސޫލާ އެމީހަށް މި އަމުރު ކުރައްވަނީ. ކަލޭ ނޫނޭ މި އައްސަވަނީ ކަލޭ ދެ ރަކުޢަތް ކުރިން ހެއްޔޭ؟ އެހެންވެ އެއިން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ކަމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން. މީގަ ހުރި މުހިއްމުކަން އަޅުގަނޑުމެންނަށް މި އެނގެނީ. ހަމަ އެފަދައިން އެހެން ދަލީލެއްގަ އެބޭކަލުން އެ ދައްކަވާ އެހެން ޙަދީޘެއް އެބަ އެއީ އަބީ ޤަތާދާ ބިން އައްރިބްޢީ އަލްއަންޞާރީ ކިޔާ ބޭކަލަކު. އިނގޭތޯ؟ އެކަލޭފާނު ރިވާ ކުރައްވަނީ، قال رسول الله صلى الله عليه وسلم: إذا دخل أحدكم المسجد فلا يجلس حتى يصلي ركعتين. މި ޙަދީޘަކީ ވެސް މުއްތަފަޤުން ޢަލައިހި ޙަދީޘެއް. އެއީ އިމާމް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާ. މާނަޔަކީ، އަބޫ ޤަތާދާ ބުނި އައްރިބްޢީ އަލްއަންޞާރީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވިއޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު މިސްކިތަށް ވަދެއްޖެ ކަމުގަ ވާނަމަ، ދެ ރަކުޢަތް ކުރުމުގެ ކުރިން އިށީނދެގެން ނުވާނެ. ނުއިށީންނާށޭ. އެބަހީ މިސްކިތުގެ ތަޙިއްޔަތު ސުންނަތް ދެ ރަކުޢަތް ކުރުމުގެ ކުރިން ނުއިށީންނާށޭ. އެހެންވީމަ، މި އިސްވެ ދިޔަ ދެ ޙަދީޘްފުޅުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާފަ ވާކަން އެނގިއްޖެ. މިސްކިތަށް ވަންނަ މީހާ، އެއީ އިމާމް މީހާ ޚުތުބާ ކިޔަން ހުންނަ އިރުގަ ވަންނަ މީހެއް ކަމުގަ ވިޔަސް، އަނެއް އިށީނުމުގެ ކުރީގަ ދެ ރަކުޢަތް ކުރުމަކީ ހަމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ކުރަން ޖެހޭނެ ކަމެއް. ދެން އަޅުގަނޑު އެދެނީ ޖަމީލު ވިދާޅުވި ޚުތުބާ އިމާމާ ފެއްޓެވުމުގެ ފަހުން ވަދެފަ ދެ ރަކުޢަތް ކުރައްވަން ހުންނެވުމުގެ ބަދަލުގަ އޭގެ ކުރިން އަވަހަށް މިސްކިތަށް ވަޑައިގެން ކޮންމެ ބޭފުޅަކުވެސް އެ މީހެއްގެ މަސްޖިދު ތަޙިއްޔަތުގެ ދެ ރަކުޢަތް ފުރިހަމަ ކުރެއްވުން. މައުޟޫޢަށް އިތުރަށް އަލްއުސްތާޛު މޫސާ އަންވަރު. އަދި އިމާމާ މިންބަރުގަ އިށީނުމުން ސުންނަތް ކުރުން ހުއްޓާލަންވާނެ. މިދެންނެވި ސުންނަތް ނަމާދު ކުރަމުންދާ މީހަކު ކަމުގަ ވާނަމަ، އިތުރަށް ދެން ސުންނަތް ނަމާދު ނުކޮށް، ކުރަން ފަށާފަ ދެ ރަކުޢަތް ނިމުމުން އިތުރަށް ސުންނަތް ނަމާދު ނުކުރާ ވާހަކަ. ޢިލްމުވެރިން ވިދާޅުވެފައިވާ ގޮތުގަ، އިމާމާ މިންބަރަށް އެރުމުން ސުންނަތް ނަމާދު ކުރުން ހުއްޓާލުމަކީ ޚުތުބާ އަޑުއަހާ މީހުންނަށް މުސްތަޙައްބު ކަމެއް. ހަމައެކަނި ސުންނަތް ކުރުން ހުއްދަވެގެންވަނީ މިސްކިތަށް އަރާ މީހާއަށް. ޘަޢުލަބަތު ބުނު އަބީ މާލިކް ވިދާޅުވެފައިވޭ، ޢުމަރު ބުނު ޚައްޠާބު ރަޟިޔަﷲ ޢަންހުގެ ޒަމާނުގަ އެކަލޭފާނު ހުކުރުދުވަހު މިސްކިތަށް ނުކުމެވަޑައިގަންނަވަންދެން ތިމަން ބޭކަލުން ސުންނަތް ނަމާދު ކުރައްވަމޭ. އަދި އެކަލޭފާނު ނުކުމެވަޑައިގެން މިންބަރުކޮޅުގަ އިށީނދެވަޑައިގެންނެވުމުން ބަންގި ގޮވާ މީހާ ބަންގި ގޮވައޭ. އެންމެން ތިބެނީ އިށީނދެގެންނޭ. ބަންގި ގޮވާ މީހާ ބަންގި ގޮވާ ނިމުމުން އެކަލޭފާނު ތެދުވެވަޑައިގެން ހުކުރު ޚުތުބާ ވިދާޅުވަން ފެއްޓެވުމުން މީސްތަކުންގެ ތެރެއިން އެކަކުވެސް ވާހަކަ ނުދައްކާ ހަމަހިމޭނުން ތިބޭ. މޫސާ، އަޅުގަނޑުވެސް ބައެއް އަދަބުތައް ދަންނަވާލާނަން. ފުރަތަމަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ހުކުރު ނަމާދަށްވެސް އަދި އެނޫން ނަމާދުތަކަށްވެސް ދާއިރު މިސްކިތަށް ވަންނަމުން އިސްކުރަން ޖެހޭނީ ކަނާތު ފައި. އަދި މިސްކިތަށް ވަންނަމުން ވެސް، މިސްކިތުން ނިކުންނަމުން ވެސް ދުޢާ ކުރަން ކީރިތި ރަސޫލާ އަންގަވާފަވޭ. އެގޮތުން މިސްކިތަށް ވަންނަ މީހާ ކީރިތި ރަސޫލާ ޞަލަވާތް ކިޔެވުމަށްފަހު، اللهم افتح لي أبواب رحمتك، ރަޙްމަތުގެ ދޮރުކޮޅު ތިމަންނަޔަށް ހުޅުއްވާ ދެއްވާނދޭ، އެގޮތަށް ދުޢާ ކޮށްފަ މިސްކިތަށް ވަނުމަށް ވަނީ އަންގަވާފަ. ދެން އަނެއް އަދަބަކީ މިސްކިތުގަ އިށީނދެގެން ތިބޭ މީހުންނަށް އުނދަގޫ ނުކުރުން. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް. ސަބަބަކީ މާކުރިން މިސްކިތަށް އަރާ، މިސްކިތުން ޖާގަ ހޯދައިގެން ތިއްބާ ފަހުން މިސްކިތަށް އަރާ މީހަކު އައިސް ތަން ހޯދަން އެހެން މީހުން ދުރަށް ޖައްސާ، އެހެން މީހުން އިށީނދެގެން ތިބޭ ތަންކޮޅު އަތުލަން މަސައްކަތް ކުރުމަކީ އެއީ އެހެން މީހުންނަށް އުނދަގޫވާނެ ކަމެއް. އެހެންވީމަ އެކަން ވަނީ މަނާ ކުރައްވާފަ. އެގޮތަށް ކަންތައް ކުރާ މީހުނާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، والذين يؤذون المؤمنين والمؤمنات بغير ما اكتسبوا فقد احتملوا بهتانا وإثما مبينا. މި އާޔަތުގެ މާނައީ، އެބައިމީހުން ހޯދައިގެން ކުށެއް ނެތި މުއުމިނު އަންހެނުންނާއި މުއުމިނު ފިރިހެނުންނަށް އުނދަގޫކުރާ މީހުން، ފަހެ އެބައިމީހުން ބޮޑުވެގެންވާ ބުހުތާނު ދޮގާއި ބަޔާންވެގެންވާ ފާފައެއް ލިބިގެންފިކަން ކަށަވަރޭ. އެހެންވީމަ އެއްވެސް ހާލެއްގަ ވަކި ހުކުރު ދުވަހު މިސްކިތުގަ އެކަންޏެއް ނޫން، އެއްވެސް ދިރިއުޅެމުން ދާއިރު އެއްވެސް ކަމެއްގަ އެހެން މީހުންނަށް އުނދަގޫކޮށް ހެދުމަކީ އިސްލާމް ދީން ހުއްދަކުރާ ކަމެއް ނޫން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެކަލޭގެފާނު ޚުޠުބާ ވިދާޅުވަން ހުންނަވަނިކޮށް، މިސްކިތަށް އަރާ މީސްތަކުން ދުރުކުރަމުން އައި މީހަކު އެގޮތަށް އެކަން ކުރުން މަނާކުރައްވާފަ، އެކަން ހުއްޓުވާލައްވާފަ. އެކަލޭގެފާނު ވަނީ ހުކުރު ދުވަހު ޚުޠުބާ ދެއްވަން ހުންނަވަނިކޮށް، އެގޮތަށް މިސްކިތަށް ވަދެ މީސްތަކުން ދުރުކޮށް، ތަން ހޯދަން މަސައްކަތްކުރި މީހަކުގެ މަސައްކަތް ހުއްޓުވާލައްވަން އެކަލޭގެފާނު ވަނީ އޭނަޔަށް އިޝާރާތް ކުރައްވާފަ. އަލްއިމާމު ތިރްމިޒީ ރަޙިމަހުﷲ ވިދާޅުވެފަ ވަނީ، ހުކުރު ދުވަހު މީސްތަކުން ދުރުކުރަމުން މިސްކިތަށް އަރައިގެން ދިޔުމަކީ މަކުރޫހަ ކަމެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވާ ކަމަށް. އަދި އެއީ ހުއްދަ ކަމެއް ނޫން ކަމަށް ޢިލްމުވެރިން ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާ ވާހަކަފުޅު ދައްކަވާފަ ވާކަން ވެސް އަޅުގަނޑުމެން މި ދަނޑިވަޅުގަ ހަނދާން ކުރަން ޖެހޭ. މީހަކު މިސްކިތަށް އެރިއިރު ކުރީ ސަފުގަ ހުސް ޖާގައެއް ހުރެފަ، މީހުން ދުރުކުރުމަށް ފަހު ނޫނީ އެ ހުސް ޖާގަޔާ ހަމަޔަށް ނުދެވޭ ކަމުގަ ވާނަމަ، މީހުން ދުރުކުރަމުން އެ ހުސް ޖާގަޔާ ހަމަޔަށް ދިޔުމަކީ ޙަރާމް ކަމެއް ނޫން ކަމަށް އަލްއިމާމް އަޙްމަދު ވިދާޅުވެފައިވޭ. އޭގެ މާނަޔަކީ، މިސްކިތުގެ ކުރީ ސަފުން ހުސް ޖާގައެއް ފެނިއްޖެނަމަ، އެ ޖާގަ ފުރުމަށްޓަކާ އެތަނަށް ދިޔުމަކީ އެއީ އެންމެ ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް، އެހެން މީހުންނަށް އުނދަގޫނުވާ ގޮތަށް، އެހެން މީހުންނަށް އިޝާރާތް ކޮށްލާ ކުޑަކޮށް އެއްފަރާތަށް ޖެހިލުމަށް ބުނެ، އެކުވެރިކަމާއެކު އިޝާރާތުން އެކަން ކުރަން ޖެހޭނެ. ނަމަވެސް، އިމާމް މީހާ ޚުޠުބާ ދެއްވަން ހުންނަވަނިކޮށް ވާހަކަ ދައްކައިގެން ތަން ހޯދަން މަސައްކަތް ކުރުމަކީ އެއީ ވަރަށް ގޯސް ކަމެއް. ވާހަކަ ދެއްކުމަކީ މުޅިން މަނާ ކުރައްވާފައިވާ ކަމެއް. އެހެންނަމަވެސް، ވަރަށް ހިތާމަޔާއެކު ދަންނަވަން ޖެހޭ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު މިއަދު ވަރަށް ގިނައިން ފެންނަމުން ދާ ކަމެއް އެއީ، މިސްކިތުގެ ބޭރުގަ ޚުޠުބާ ފެށުނީއްސުރެ ނިމެންދެން ވާހަކަ ދައްކަން ތިބޭ މަންޒަރު ފެނޭ. ކީރިތި ރަސޫލާ ވަރަށް ބޮޑަށް މަނާ ކުރައްވާފައިވާ ކަމެއް، އެފަދަ މީހުންގެ ނަމާދު ޞައްޙަ ނުވާނެ ކަމަށް ވެސް ވިދާޅުވެފަވޭ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް. މިސްކިތުގަ ޖާގަ އޮއްވާ، މިސްކިތަށް ނާރާ، މިސްކިތުން ބޭރުގަ ތިބޭތަން ފެނޭ. އަޙްމަދު، ހުކުރު ނަމާދުގެ ކުރިން ޚުޠުބާ ކިޔަމުން ދާއިރު، ޚުޠުބާގެ އަޑުއެހުމުގެ ބަދަލުގަ ވާހަކަ ދެއްކުމަކީ، ކުރިން އަޙްމަދު އިޝާރަތް ކުރެއްވި ފަދައިން ޙަރާމް ކަމެއް ކަމުގަ ވުމުން ވެސް، ޚުޠުބާގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް ދޭހަވެގެންދޭ. އަދި ހުކުރު ނަމާދުގަ މި ޚުޠުބާ އަޑުއެހުމަކީ، ހަގީގަތުގަ ހުކުރު ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠުތަކުގެ ތެރެއިން ޝަރުޠެއް ކަމުގަ ލައްވާފަ މިއޮންނަނީ ޙިކްމަތަކަށްޓަކާ. އޭގެ މާނަޔަކީ، އަޅުގަނޑުމެން އެ ނަސޭހަތް ވަރަށް ރަނގަޅަށް އަޑުއަހަން ޖެހޭނެ. އެހެން ދެންމެ އަޙްމަދު އިޝާރަތް ކުރެއްވި ފަދައިން، ހުކުރަށް ގޮސް ތިބުމުގެ މާނަޔަކީ ޚުޠުބާ އަޑުއެހުން. އެހެންވީމަ، އަޅުގަނޑުމެން އެތާ ތިބެގެން މި ޚުޠުބާ އަޑު ނާހާ ތަފާތު ވާހަކަ ދައްކާ ހެދުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން އެ ނަމާދަކަށް ގޮސްތިބި މަޤްޞަދު ޙާޞިލް ނުވާނެ ކަމެއް. އެހެންވީމަ، ނަމާދުން ލިބެންވާ ފައިދާ ލިބިގަތުމަށްޓަކާ އަޅުގަނޑުމެން ހަމައެކަނި ނަމާދަށް ދިޔައިމޭ ބުނުމަކުން ހަގީގަތުގަ ނުފުދޭނެ. އެހެންވީމަ، އެ ނަމާދަށް ދިޔުމުގެ މަޤްޞަދު ޙާޞިލްވާ ގޮތަށް އަޅުގަނޑުމެން އެ ނަމާދަށް ދިޔުމަށް ފަހުގަވެސް ޢަމަލުތައް ބެހެއްޓީމަ، ނަމާދުން ލިބެންވާ ޘަވާބާ ދަރުމަ އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. އާދެ، މިތަނުގަ އަޅުގަނޑު ހިތަށް އަރާ އަދި ތަންކޮޅެއް ތަފްޞީލުކޮށް މި ވާހަކަ ދެއްކުމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ހުކުރު ދުވަހު ހުކުރު ޚުޠުބާ އަޑުއަހަން ތިބެ ވާހަކަ ދެއްކުމާ ބެހޭގޮތުން އަދި އިތުރަށް ބަލާލާނަމޭ. އާދެ، އިމާމާ ހުކުރު ޚުޠުބާ ކިޔަމުންދާއިރު ވާހަކަ ދެއްކުމަކީ ކަނޑައެޅިގެން ޙަރާމް ކަމެއް. ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އިމާމާ ޚުޠުބާ ކިޔަމުންދާއިރު ވާހަކަ ނުދައްކާ ޚުޠުބާ އަޑުއެހުމުން ހިމޭނުން ތިބުމަކީ ވާޖިބު ކަމެއް. އިނގޭތޯ؟ އަދި މި ގޮތަށް ވިދާޅުވާ ބޭފުޅުންގެ ތެރޭގަ ޢުޘްމާނު ބިން ޢައްފާން ރަޟިޔަﷲ ޢަންހު، ޢަބްދުﷲ ބިން ޢުމަރު، އަދި ޢަބްދުﷲ ބިން މަސްޢޫދު ފަދަ ބޭކަލުން ހިމެނިވަޑައިގަންނަވާ. ޢަބްދުﷲ ބިން މަސްޢޫދު ވިދާޅުވެފައިވޭ، އިމާމާ ހުކުރު ދުވަހު ހުކުރު ޚުޠުބާ ކިޔަމުންދާއިރު، މީހަކު ވާހަކަ ދައްކާތަން ފެނިއްޖެނަމަ، އެފަދަ މަންޒަރެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އެމީހާގެ ބޮލަށް އަސާ ހަރާލާށޭ. މާނަޔަކީ، އެހާވެސް ގޯސް ކަމެކޭ، ހުކުރު ޚުޠުބާ ކިޔަމުންދާ ވަގުތު ވާހަކަދެއްކުމަކީ. އާދެ، ހުރިހާ ޢިލްމުވެރިން އެއްބަސްވަޑައިގަންނަވާ ގޮތުގަ ހުކުރު ޚުޠުބާ ކިޔަމުންދާ ވަގުތު ވާހަކަދެއްކުމަކީ މަކްރޫހަ ކަމެއް. އެބޭކަލުން ދަލީލަކަށް ނަންގަވާފަވަނީ އަލްއިމާމް މުސްލިމް ރިވާކުރައްވާފާ ޙަދީޘެއް. عن أبي هريرة رضي الله عنه أن الرسول صلى الله عليه وسلم قال: إذا قلت لصاحبك انصت يوم الجمعة والإمام يخطب فقد لغوت. މާނަޔަކީ، މާތް ﷲ ރުއްސުންނެވި އަބޫ ހުރައިރާ ވިދާޅުވަނީ، ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، ހުކުރު ދުވަހު އިމާމާ ޚުޠުބާ ކިޔަމުންދާއިރު، ތިބާ ތިބާ ގާތުގަ އިން މީހާޔަށް ހަނު ހިމޭނުން އިންނާށޭ ނުވަތަ މަޑުން އިންނާށޭ ބުނެފިކަމުގަ ވާނަމަ، ތިބާވެސް ހަމަކަށަވަރުން ވާހަކަދެއްކި ކަމުގަ ނުވަތަ އެހެން ކަމެއްގަ މަޝްޣޫލުވި ކަމުގަ ވާނީއޭ. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް ވަރަށް ހިތާމަޔާއެކު ފެންނަ މަންޒަރަކީ، އަޅުގަނޑުމެން ތެރެއިން ޒުވާނުން ހުކުރުގެ ޖަމާޢަތަށް ގޮސް އެތަނުގަ ވާހަކަދައްކާ މަންޒަރު. ބައެއް ފަހަރަށް ހީވާކަހަލަ މިދަނީ ރައްޓެހިންނާ މަޝްވަރާ ކޮށްލާށޭ. އެ ގޭގަ އެފަދަ ޖާގަ ނެތީމަ، އެ ބޭރުގަ ނުވަތަ ހުކުރު ދުވަހު އެތަނުގެ ގަސްދޮށަށް ގޮސް ނުވަތަ އަވި ނުދޭ ތަނެއްގަ ގަހެއްގެ ހިޔަލުގަ ތިބެގެން ވާހަކަދައްކަނީ. ހުކުރު ދުވަހުގެ އެއްވެސް ކަހަލަ މާތްކަމެއް، މަތިވެރިކަމެއް ހިތަކަށް ނުވަދޭ. އަދި އިމާމް މީހާ އެދޭ ނަސޭހަތުގެ އެއްވެސް އަޑެއް ނާހާ. ދެން އަނެއްކަމަކީ، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފެންނަ މަންޒަރެއް މިހާރަކަށް އައިސް ރާއްޖޭގަ މިސްކިތުގެ ޖާގަ، މިސްކިތުގެ އެތެރޭގަ ޖާގަ އޮތުމާ އެކުވެސް، މިސްކިތުގެ ބޭރުގަ ފަސޭހަކަށް މުސައްލަ އަޅައިގެން އަވަހަށް ފައިބައިގެން ދާން ތައްޔާރަށް ތިބޭ މަންޒަރު. އާދެ، އެހެންކަމުން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް މިފަދަ ގޮތަކަށް އަޅުގަނޑުމެން ދައްތަ؟ އަޅުގަނޑުމެން އަމަލުތައް ނުކުރުން. އާދެ، އެފަދަ އަމަލުތައް ކުރުން އެއީ އަޅުގަނޑުމެން ދެކޭ ހިތްވާ މަންޒަރެއް ނޫން. އެހެންވީމަ ނަސޭހަތުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ދެންނެވޭނީ އެފަދަ އަމަލުތަކުން ދުރުވެ، އެއްކިބާވެ ތިބި ބަޔަކަށް އަޅުގަނޑުމެން ވަމާތޯއޭ. އާދެ، އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގަ މި ގެނަ ސިލްސިލާގެ ތެރެއަށް އިތުރުވެގެން މިދިޔައީ ހުކުރު ވިލޭރެއާ ހުކުރު ދުވަހުގެ މާތްކަމާ ބެހޭ ގޮތުން. އެއަށްފަހުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މުހާޖިރު މި މިސްރުން ޝާމްކަރައިން ހިޖުރަ ކުރެއްވި، މި ޝާމްކަރައާ ފަލަސްޠީނުގައި އެކަލޭފާނު ހުންނެވުމަށްފަހުގަ އެތަނުގަ ގާތްގަނޑަކަށް 7 ދުވަސް ނުވަތަ 8 ދުވަސް އެކަލޭފާނު ހުންނެވި. އޭގެ ފަހުގަ އަނެއްކާވެސް އެކަލޭފާނުގެ ދަތުރުފުޅު ކުރިއަށް ގެންދަވާ މައްކާއަށް ވަޑައިގަތީ. ދެން އަޙްމަދު ޢަބްދުލް ކަރީމް. އާދެ، އިބްރާހީމް ޢަލައިހިއްސަލާމް ހިޖުރަ ކުރެއްވި ވާހަކަޔާ އަދި އެކަލޭގެފާނަށް ޞާލިޙު ދަރިކަލެއް ދެއްވުމަށް އެދި ދުޢާ ކުރެއްވި ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްޞާއްފާތު ސޫރަތުގަ ވަރަށް ރަނގަޅަށް ބަޔާން ކުރައްވާފަވޭ. އެ ސޫރަތުގެ 99 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަވޭ، وقال إني ذاهب إلى ربي سيهدين. އިބްރާހީމްގެފާނު ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނު މި ވަޑައިގަންނަވަނީ ތިމަން ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އަމުރުފުޅަށޭ، އެ ކަލާނގެ އަމުރު ކުރެއްވި ތަނަށޭ، އެ ކަލާނގެ އަހުރެންނަށް ތެދުމަގު ދައްކަވާ. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައި ވަނީ އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވި ބަސްފުޅު، وقال إني ذاهب إلى ربي سيهدين. ތިމަން ކަލޭގެފާނު މި ވަޑައިގަންނަވަނީ ތިމަން ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އަމުރު ކުރެއްވި ތަނަކަށޭ. ދެން އެކަލޭގެފާނު އަސްލުގަ ބޭނުންފުޅުވަނީ އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއަށް އަޅުކަން ކުރެވޭ ފަދަ ތަނަކަށް ވަޑައިގަންނަވަން، މިނިވަންކަމާއެކު ދީނަށް ﷲ އަށް އަޅުކަން ކުރެވޭ ފަދަ ތަނަކަށް ވަޑައިގަންނަވަން ބޭނުންފުޅުވަނީ. މީ ހަމައެކަނި އެކަލޭގެފާނަށް މެދުވެރިވި ކަމެއް ނޫން. ހުރިހާ ނަބީ ބޭކަލުންނަށްވެސް އެބޭކަލުންގެ ޤައުމުގެ މީހުންގެ ދުއްތުރާތަކާ އަނިޔާތައް ބޮޑުވުމުން އެންމެ ފަހުން އެބޭކަލުންނަށް ޖެހިވަޑައިގަންނަވަނީ މިނިވަންކަމާއެކު އަޅުކަން ކުރެވޭ ފަދަ މަންޒިލަކަށް ވަޑައިގަންނަވަން. ހަމަ އެގޮތަށް އިބްރާހީމްގެފާނު ވެސް ވަޑައިގެންނެވި. އެތަނަކީ ބުނެވޭ ގޮތުގަ އެއީ ޝާމްކަރާގެ ބިން ކަމަށް ވަނީ އެތަނަކީ. ދެން ޤުރުޠުބީ ވިދާޅުވެފަވޭ މި އާޔަތަކީ ހިޖުރަ ކުރެއްވުމާ ޤައުމުގެ މީހުންނާ ވަކިވުމުގެ ވާހަކަ ބަޔާން ކުރައްވާފައިވާ އާޔަތެއް ކަމަށް. ދެން އެކަލޭގެފާނު ސަލާމަތް ވަޑައިގަތުމުން މި ވާހަކަ ވިދާޅުވެ، ޤައުމުގެ މީހުންނާ ވަކިވެ ވަޑައިގަތުމަށްފަހު އެކަލޭގެފާނު ﷲ ގެ ޙަޟްރަތަށް ދުޢާ ދެންނެވި. އެކަން ވެސް މި ސޫރަތުގަ ބަޔާން ކުރައްވާފަވޭ، رب هب لي من الصالحين، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯ، މިއަޅާޔަށް ޞާލިޙު ދަރިޔަކު ދެއްވާނދޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމްގެފާނުގެ މި ދުޢާފުޅު އިޖާބަ ކުރެއްވި. އަދި އެކަލޭގެފާނަށް ދަރިކަލަކު ދެއްވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ވެސް ދެއްވާފަވޭ. فبشرناه بغلام حليم. ދެން ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނުގެ ދުޢާ އިޖާބަ ކުރައްވާ، ޢިލްމުވެރި، ޙިކްމަތްތެރި ދަރިކަލަކު ދެއްވާނެ ކަމުގެ އުފާވެރި ޚަބަރު އެކަލޭގެފާނަށް ދެއްވީމޭ. އަޙްމަދު، އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް އިޝާރަތް ކުރޭ މި ޝާމްކަރައިން މިސްރަށް ދަތުރު ކުރެއްވި ވާހަކަ، އަދި މިސްރުން އެކަލޭގެފާނު މި ޖައްބާރު ރަސްކަލަކާ ބައްދަލު ކުރެއްވި ވާހަކަ، އަދި އޭގެ ފަހުގަ އެ ރަސްގެފާނުގެ ފަރާތުން ހަދިޔާއެއް ގޮތުގަ ހާޖަރު، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުން ސާރާޔަށް ވެދުން ކުރި ވާހަކަ. ދެން އެއަށްފަހުގަ މިޞްރުން ފަލަސްޠީނަށް އިބްރާހީމްގެފާނު ހިޖުރަ ކުރެއްވިއިރު އަރިހުގަ އަނބިކަނބަލުން ސާރާޔާ މި ޖާރިޔާއެއް ގޮތުގަ މި ލިބިވަޑައިގެން ހާޖަރު އަރިހުގަ ގެންދެވި. ސާރާޔަކީ ދަރިން ލިބިވަޑައިނުގަންނަވާ ބޭކަނބަލެއް. އެހެންވެ، އިބްރާހީމްގެފާނު ވަނީ މިކަމާ ހިތާމަފުޅު ކުރައްވާފަ. އަދި އަނބިކަނބަލުންގެ ފަރާތްޕުޅުން ދަރިޔަކު ނެތުމުގެ ހިތާމަ ކުރައްވާތީ، އަނބިކަނބަލުން ވެސް އެކަމުގަ އެ ހިތާމައިގަ ބައިވެރިވަޑައިގަންނަވާ. އެހެންވީމަ، އެކަމަނާގެ އުމުރުފުޅުން 70 އަހަރު ފަހަނަޅާ ދިޔުމަށް ފަހުގަ އެކަމަނާ މުސްކުޅިފުޅު ވެއްޖެކަމަށް އަމިއްލަފުޅަށް ވެސް ހީކުރައްވާ. ދެން އެކަމަނާ އިބްރާހީމް ޢަލައިހިއްސަލާމަށް އިޝާރަތް ކުރައްވަނީ މި ޖާރިޔާގެ އަރިހުގަ ރޭކުރެއްވުމަށް. ދެން އަޅުގަނޑުމެންނަށް މި ބައެއް ރިވާޔަތުން އެނގޭ ގޮތުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމް ހާޖަރާ ކައިވެނި ބައްލަވައިގެންނެވި. އެހެން އޭގެ ތަފްސީލުތަކަށް އަޅުގަނޑު ނުގޮސް މި ވާހަކައަށް މި ދަނީ. ފަހަރެއްގަ އެ ޖާރިޔާ ފަރާތުން ދަރިކަލެއް ލިބިވަޑައިގެންފާނެ ސާރާ އިޝާރަތް ކުރައްވަނީ. މި އުސޫލުގެ މަތީން ހާޖަރުގެ އަރިހުގަ ރޭކުރެއްވުމުން އެ ލިބިވަޑައިގަތީ އިސްމާޢީލް ޢަލައިހިއްސަލާމް. އޭރު އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އުމުރުފުޅުން 86 އަހަރުފުޅު. ކޮންމެއަކަސް މިކަމާ ފުރަތަމަ މި ދަރިކަލަކު އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ލިބިވަޑައިގަތީމަ ސާރާ ވަރަށް އުފާފުޅު ކުރެއްވި ކަމަށްވޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރޭގަވެސް ދެކެވޭ ވާހަކައެއް މި ޣީރަތްތެރިކަމުގެ ވާހަކަ. މިކަމުގެ އަސަރު ކޮންމެސް މިންވަރަކަށް ސާރާއަށް ލިބިވަޑައިގެންނެވި ކަމަށް ވަނީ. ދެން އެހެންވީމަ އެ ލިބިވަޑައިގެންނެވި ހިތާމައިގަ މަޑުމައިތިރި ގޮތް ކޮންމެސް މިންވަރަކަށް ނެތިގެން ދިޔަ. ދެން ހާޖަރާ ދިމާއަށާ އެ ދަރިކަލުންނާ ދިމާއަށް ބައެއް ފަހަރު ބައްލަވަން އުނދަގޫވެވަޑައިގަންނަވާ ކަމަށް ވަނީ ސާރާއަށް. އެހެންވުމުން ދެން އެދިވަޑައިގަތީ އިބްރާހީމްގެފާނުގެ އަރިހުން މި ހާޖަރާ އިސްމާޢީލް ޢަލައިހިއްސަލާމަށް ދެމައިކަނބަލުން ކޮންމެސް އެހެން ތަނަކަށް ގެންދެވުމަށް. އެހެންކަމުން އެއާއެކު ﷲ އަމުރު ކުރެއްވި އިބްރާހީމް ޢަލައިހިއްސަލާމަށް މިކަމަނާގެ އެ އެދުމާ އެއްގޮތަށް ﷲގެ އަމުރުފުޅު މި އަންނަނީ އެކަލޭގެފާނު އެކަން ތަންފީޒު ކުރެއްވުމަށް. އޭގެ މާނަޔަކީ ކޮންމެސް އެހެން ތާކަށް މި ދެމައިކަނބަލުން ބަދަލު ކުރައްވާށޭ. ދެން އިބްރާހީމްގެފާނު ހާޖަރާ އިސްމާޢީލްގެފާނާގެން މައްކާޔަށް ދަތުރު ކުރެއްވި. އެތާގަ ބެހެއްޓެވި. އޭރު މައްކާޔަކީ ހަމައެކަނި ފަރުބަދަތަކުން ފުރިފާވާ ތަނެއް. އޭގެ މާނަޔަކީ މީހުން އުޅޭ ތަނެއް ނޫނޭ، ފަރުބަދަތަކާ ވާދީތަކާ ފުރިފާވާ ތަނެއް ގޮތުގަ މި ރިވާޔަތުގަ އަންނަނީ. މީހުން ދިރިއެއް ނޫޅޭ. އަދި އަޅުގަނޑުމެން މި ޒަމާނުގަ މި ވާހަކަ ދެކެވޭ ޒަމްޒަމް ވަޅާ އޭގެ ފެން ވެސް ލިބޭ ތަނެއް ނޫން އޭރަކު އެއީ. ދެން މި ދެމައިކަނބަލުން އެތާގަ ކުޑަކުޑަ ކަދުރުކޮޅަކާ އެކުގަ ފެން ފޮދެއް ވެސް ދެއްވާފަ، ބަހައްޓަވާފަ، އިބްރާހީމްގެފާނު އަނެއްކާވެސް ފަލަސްޠީނަށް ދަތުރުފުޅު ކުރެއްވުމަށް ނުކުމެވަޑައިގަންނަވަނީ. ދެން އިސްމާޢީލްގެފާނުގެ މައިކަމަނާ ހާޖަރު އިބްރާހީމްގެފާނުގެ އަރިހުން ވަޑައިގެން ގޮތަށް ވަޑައިގެން މި ސުވާލު ކުރައްވަނީ، ކަލޭގެފާނު އަޅުގަނޑުމެން ދެމައިކަނބަލުން މިތަނަށް ދޫކުރައްވާފަ ތޯއޭ ތި ވަޑައިގަންނަވަނީ؟ މިތަނަކީ ގަހެއްވެސް، ރުކެއްވެސް، ފެންފޮދެއްވެސް، އެހެން އެއްޗެއްވެސް ނެތް ތަނެކޭ. އަދި ގޯތިގެދޮރުގެ އެއްވެސް ކަމެއްވެސް ނެތޭ. އެހެންވީމަ އަޅުގަނޑުމެން ދެމައިކަނބަލުން މިތަނަށް ދޫކުރައްވާފަ ތޯއޭ ތިޔަ ވަޑައިގަންނަވަނީ؟ ދެން އިބްރާހީމް ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ މީ ﷲގެ އަމުރުފުޅެއް. ދެން އެހެންވީމަ ހާޖަރު އަނެއްކާވެސް ވިދާޅުވަނީ ކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަފަދައިން އަމުރު ކުރެއްވިތޯއޭ؟ އިބްރާހީމްގެފާނު ވިދާޅުވަނީ އާދޭހޭ. ދެން އެކަމަނާ ވިދާޅުވަނީ އެހެން ވެއްޖިއްޔާ ތިމަންގެ މައްޗަކަށް ބިރެއް ނެތޭ. އަޅުގަނޑުމެންނަށް އެނގޭ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އެކަލޭގެފާނަށް އެންމެ ހިތާމަ ބޮޑުވި ދުވަހުގަވެސް އެކަލޭގެފާނު ވިދާޅުވަނީ މިކަމުގަ ﷲގެ ކޯފާއެއް ނެތްކަމަށް ވަންޏާ، އަޅުގަނޑު އެކަމަކާ ހިތާމައެއް ނުކުރަވަމޭ، ތިމަން ކަލޭގެފާނު ހިތާމައެއް ނުކުރަވަމޭ އެކަމަކާ. ﷲގެ ކޯފާއެއް މިކަމުގަ ތިމަން ކަލޭގެފާނު މައްޗަށް ނެތްކަމަށް ވެއްޖިއްޔާ، ތިމަން ކަލޭގެފާނު ހިތާމައެއް ނުކުރަވަމޭ. އެހެންވީމަ، މި ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް މިތާގަވެސް މި އިޝާރަތް ވެވެނީ، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ މި ލޮބުވެތި އަނބިކަނބަލުން ހާޖަރު މި ވިދާޅުވަނީ، ﷲގެ އަމުރުފުޅެއް ކަމަށް ވެއްޖިއްޔާ ތިމަން ބިރުފުޅުގެން ވަޑައެއް ނުގަންނަވަމޭ ތިކަމާ ދޭތެރޭގަ. ދެން ﷲ އަކްބަރު މިހެން ވިދާޅުވި ކަމަށް ވަނީ. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާ ވަކިވަނީ. އިރާދަކުރެއްވިއްޔާ އަދިވެސް މިފަދަ އެހެން ފުރުސަތަކަށް އެދެމުން، އަދި މި ޕްރޮގްރާމްގެ ސަބަބުން އެހުންތެރިންނަށް ފައިދާހުރި މަޢުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމުގެ ހިތްހަމަޖެހުން ވެސް ލިބިގަންނަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ އަޙްމަދު ރަޝާދު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް، އުފެއްދީ އަޅުގަނޑު ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.